హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ దివ్యాదాస్ వ్లాగ్స్. నేను ఈరోజు మీకు చూపిస్తున్న ప్లేస్ ఏంటంటే ఇది ఇండియన్ నేవీకి సంబంధించింది TU-142 ఎయిర్క్రాఫ్ట్ మ్యూజియం. బయట నుంచి మనకి చూడడానికి అయితే చాలా బాగుంటుంది. ఇంకా మనం టికెట్ కౌంటర్ దగ్గరికి వెళ్ళి చూస్తే పెద్దవాళ్ళకి 70 రూపీస్, చిన్నపిల్లలకి 40 రూపీస్ తీసుకుంటారు. టికెట్ తీసుకొని మనం లోపలికి ఎంటర్ అయిన తర్వాత మనకి ఈ విధంగా ఉంటుంది. లెఫ్ట్ సైడ్లో మనకి ఫ్లాగ్ కనిపిస్తుంది. ఎంట్రన్స్ ఈ విధంగా ఉంటుంది. లోపలికి వెళ్ళి చూస్తే మనకి మొత్తం మ్యూజియం ఉంటుంది. TU-142 ఎయిర్క్రాఫ్ట్ మ్యూజియం. ఇక్కడ ఏంటంటే యుద్ధం జరిగినప్పుడు ఎక్విప్మెంట్ ఏం యూజ్ చేస్తారు, ఫ్లైట్లో ఏ విధంగా డ్రెస్ ఉంటుంది, అన్నీ ఇలా ఉంటాయి. ఇండియన్ నేవీకి సంబంధించి యూనిఫామ్ ఎలా ఉంటుంది, ఆ ఎయిర్క్రాఫ్ట్లో ఎలా ఉండాలి, అన్నీ మనకి ఇక్కడ మ్యూజియంలో ఉంటుంది. ఎయిర్క్రాఫ్ట్ అంటే ఇది యుద్ధ విమానం అండి. ఇండియన్ నేవీకి సంబంధించిన యుద్ధ విమానం. అక్కడ మనం యుద్ధంలోని బాంబులు, ఎక్విప్మెంట్ అంతా ఉంటుంది కదండి, అవంతా మనకి ఇక్కడ మ్యూజియంలో కనిపిస్తుంది. ఇది మనకి ప్రొజెక్టర్తోని ప్లే చేసి చూపిస్తారు ఆ ఎయిర్ క్రాఫ్ట్ మొత్తం ఎలా ఉంటుంది అని. ఈ మ్యూజియం ఇలా క్లోజ్ అయ్యి మనం ఫ్లైట్ చూడడానికి అవతల వేరే రూట్ ఉంటుంది. ఆ రూట్లోకి ఎంటర్ అవ్వాలి. ఈ స్టెప్స్ మీద నుంచి ఇలా పైకి వెళ్తే మనకి ఎయిర్ క్రాఫ్ట్లోకి వెళ్ళడానికి చాయిస్ ఉంటుంది. చూస్తే ఎయిర్ క్రాఫ్ట్ ఇలా ఉందండి. లోపలికి వెళ్తే మనకి మొత్తం అక్కడ ఎలా ఉంటారు, లోపల ఎంతమంది ఉంటారు, ఏ ఎక్విప్మెంట్ ఎలా ఉంటుంది, మొత్తం అంతా మనకి చాలా బాగా కనిపిస్తుంది. ఎయిర్ క్రాఫ్ట్ అవుట్ సైడ్ కూడా మనకి ఫొటోస్ అవి తీసుకోవడానికి చాలా బాగుంటుంది.
ఫ్రెండ్స్, నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ప్లీజ్ నన్ను సపోర్ట్ చేయండి. మీ సపోర్ట్ నాకు ఉంటే నేను ఇంకా మంచి మంచి వీడియోస్ తీస్తాను. ఇక్కడే కాకుండా ఇంకా అవుట్ సైడ్ వెళ్ళి కూడా నేను మంచి వీడియోస్ తీస్తాను. థ్యాంక్ యూ సో మచ్.